可惜，打爽，打爽，真的太可惜，正經當打爽，正經當打爽。 正經蓋打爽，正經蓋打爽。 機會，機會，機會，下次還有機會，下擺還有機會，下擺還有機會。 下擺還有機會，下擺還有機會。 吃素，食齋，食齋。我改吃素有一陣子。𠊎改食齋有一駁仔。𠊎改食齋有一駁仔。吃肉，食肉，食肉。你大學時是很愛吃肉的人。你大學時節係當好食肉个人。你大學時節係當好食肉个人。 你大學時節係蓋好食肉个人。你大學時節係蓋好食肉个人。 宗教信仰，宗教信仰，宗教信仰。因為宗教信仰讓他開始吃素。因為宗教信仰分佢開始食齋。因為宗教信仰分佢開始食齋。 因為宗教信仰分佢開始食齋。因為宗教信仰分佢開始食齋。 預訂，注文，注文。需要預訂嗎？需要注文無？需要注文無？推薦，推薦，推薦。料理，料理，料理。你有推薦的料理嗎？你有推薦个料理無？你有推薦个料理無？醬料，醬料，醬料。他們的醬料都是自己煮的。佢兜个醬料都係自家煮个。佢兜个醬料都係自家煮个。 佢等个醬料都係自家煮个。佢等个醬料都係自家煮个。 衛生，衛生，衛生。健康，康健，康健。 康健，康健。 衛生又健康，衛生又康健，衛生又康健。 衛生又康健，衛生又康健。 樣式，樣式，樣式。餐點，餐點，餐點。提供各樣式的餐點，提供各樣式个餐點。提供各樣式个餐點。出名，出名，出名。招牌，招牌，招牌。那是他們最出名的招牌菜。該係佢兜盡出名个招牌菜。該係佢兜盡出名个招牌菜。 該係佢等盡出名个招牌菜。該係佢等盡出名个招牌菜。 店員，店員，店員。 店員，店員。 點餐，點餐，點餐。我請店員過來點餐。𠊎請店員過來點餐。𠊎請店員過來點餐。 𠊎請店員過來點餐。𠊎請店員過來點餐。 吃到飽，食到飽，食到飽。餐廳，餐廳，餐廳。它是非常有名的吃到飽餐廳。佢係當有名个食到飽餐廳。佢係當有名个食到飽餐廳。 佢係蓋有名个食到飽餐廳。佢係蓋有名个食到飽餐廳。 自助餐，自助餐，自助餐。他以前曾開過自助餐店。佢頭擺識開過自助餐店。佢頭擺識開過自助餐店。 佢頭擺識開過自助餐店。佢頭擺識開過自助餐店。 拜訪，拜訪，拜訪。臨時拜訪可以嗎？臨時拜訪做得無？臨時拜訪做得無？伴手禮，等路，等路。我是不是要去買伴手禮？𠊎係毋係愛去買等路？𠊎係毋係愛去買等路？外帶，外帶，外帶。可以外帶回去吃。做得外帶轉去食。做得外帶轉去食。 做得外帶歸去食。做得外帶歸去食。 外送，外送，外送。還有外送的服務。還有外送个服務。還有外送个服務。 還有外送个服務。還有外送个服務。 美食，美食，美食。我很喜歡吃美食。𠊎盡好食美食。𠊎盡好食美食。隨身，隨身，隨身。帶著，帶等，帶等。餐盒，餐盒，餐盒。筷子，筷仔，筷仔。你居然有隨身帶著餐具的習慣。你仰會隨身帶等餐盒摎筷仔？你仰會隨身帶等餐盒摎筷仔？ 你仰會隨身帶等餐盒同筷仔？你仰會隨身帶等餐盒同筷仔？ 飯菜，飯菜，飯菜。分開，分開，分開。請把飯菜分開來裝。請摎飯菜分開來裝。請摎飯菜分開來裝。 請同飯菜分開來裝。請同飯菜分開來裝。 湯匙，湯匙，湯匙。調羹仔，調羹仔。 調羹仔，調羹仔。 不需要給我筷子和湯匙。毋使分𠊎筷仔摎湯匙。毋使分𠊎筷仔摎湯匙。 毋使分𠊎筷仔同調羹仔。毋使分𠊎筷仔同調羹仔。 老闆，頭家，頭家。可以提早跟老闆說。做得提早摎頭家講。做得提早摎頭家講。 做得提早同頭家講。做得提早同頭家講。 平常，平常，平常。你平常都點什麼菜？你平常都點麼个菜？你平常都點麼个菜？ 你平常都點麼个菜？你平常都點麼个菜？ 好，今晡日个主題點餐就摎大家紹介到這片，請大家繼續來支持、來鎖定𠊎俚个客家網路學院，𠊎俚會繼續帶分大家還較精彩、還較生趣个課程哦。客家網路學院，𠊎係涂世宗阿宗牯，摎大家講，正來尞尞，拜拜。